Goodbye 짧은 인사 끝에 흐르는 눈물 끝까지 참을 수가 없어 함께 지내온 모든 순간 내 눈앞에 스쳐가 마지막 순간까지 전하지 못한 말 Goodbye, goodbye 참 고마웠다고 함께한 모든 순간이 나에게 행운이란 걸 이제 알았어. 여기다. 이게 관리실. 저거는? 전부 이미 다른 개인주택인가 봐. 지금 여기 중에 이 화장실이거든? 지금 여기서 그냥 잡으면 돼. 어디로 갈까? 저쪽으로 갈수록 경치는 좋을걸? 화장실이 멀어진 대신? 여기도 뭐 좋은데? 저쪽이 더 좋아. 그쪽이. 네, 안녕하세요. 예, 저희는 여기 지금 충조 카누 캠핑장에 왔습니다. 저기 시원하시죠? 예, 어제부로 저희가 저희 구독자 10,000명이 됐습니다. 감사합니다. 감사합니다. 예, 어제 막 이렇게 예, 구독자 숫자 넘어가는 거 막 보면서 막 이렇게 세고 있었어요, 저희 둘이. 그래서 9,999명에서 딱 마음 될 때 딱 이렇게 캡처해 놓고요. 그래서 참 뭐랄까 기뻤고 예, 예 그랬습니다. 그래서 우리 포실님들 이제 10,000분을 이제 모시게 됐고요. 저희가 더 이렇게 이제 좀 책임감도 더 많이 생기고 그렇죠. 더 모범적으로 캠핑하는 활동을 계속 보여드려야 되겠다는 생각을 더 많이 했습니다. 그리고 오늘은 여기 이제 지금 널찍하죠. 예. 그래서 여기 오늘 타프 먼저 치고요. 그 다음에 저희 이제 또 빨리 라면 먹어야 돼요. 이제 딱 2시예요. 못 먹을 것 같은데. 뭐 먹을 것 같아? 오늘 시간 그래? 없었는데. 예, 뭐 대충 하나 먹지 뭐. 네. 지난주에 못 쳤던 프리모리 헥사 면타프입니다. 이렇게. 이거 한번 오늘 설치해 볼게요. 이거 왜 이렇게 더러워졌지? 이거 벌써 이렇게 떼탄 거 봐. 이거 어떡해. 야. 이제 드셔야 돼요. 알았습니다. 타프 치다가요, 실버님이 라면 먹고 하랍니다. 이거 무슨 라면이에요? 감자? 감자면 또 했네? 왜 오늘 그거 한다고 그러지 않았어? 아, 그 볶음 우동 그거였구나. 네, 계획이 빗나갔어요. 오늘 원래 볶음 우동인데. 자. 약간 춥기도 하고 안 춥기도 하고 그래. 반팔 입기는 좀 추워. 저희가 그동안 저기 포천으로 연천으로 북쪽만 갔었잖아요. 그래서 오늘은 우리 이제 포실림 중에 남쪽 분들을 위해서 남쪽으로 내려왔습니다. 강가라 그런가? 오. 헐. 카메라 쳤으면 헐. 빨리 먹고 하자. 이게 아까 사이다 사왔지? 사이다 어딨지? 응? 사이다 어딨지? 뒷자리에 찾아봐. 못 찾겠군.
잘 찾아봐. 못 찾았어? 못 찾았다고? 안 보여. 내가 출동해야 돼? 응? 자기가 어디다 넣어놨지? 그 뭘 들어봐야지. 맥주 아이스쿨러도 들어보고. 찾았어. 우와. 쓰레기 봉투를 가져와야겠구나. 부담스러워. 이게 너무 부담스러워요. 왜 이런 걸 샀어요? 이야, 바람 엄청 부는구만. 이 큰 면타프가 이렇게 할 정도면 이것도 이렇게. 이리 와봐. 여기 자꾸 잡고 있어봐. 야. 좋네. 어? 좋네. 근데 공간이 되게 넓어야겠다. 타프 철수하는 게 녹화가 안 됐어요. 예, 타프 걷었습니다. 저희하고 여기 안 맞고요. 여기 지금 바람이 너무 많이 불어가지고, 예, 너무 무리입니다. 면 타프 너무 무거워요. 괜히 산 듯한데. 참 이것저것 막 해보느라고 이렇게 오래 걸렸어요. 이 타프도 쳐보고 저 타프도 쳐보고. 쉬어야겠어요. 이제 좀 쉬자. 네, 주세요. 저희가 지금 막 이것저것 지금 텐트를 바꾸니까요. 포맷을 바꾸느라고 지금 어떻게 맞추고 지낼까 지금 그러고 있습니다. 앞에 경치는 저렇습니다. 앞에 물이 이만큼 더 올라오면 되게 좋겠죠. 저 A에서는 유람선이 안 보이겠네. 저쪽에서는 잘 안 보여. A는 B가 더 낫네. B 사이트가 더 좋아요. 여기 B 사이트가 좀 더 좋아요. 보니까 이 앞에 난간이 있어서 좀 그랬었는데 난간이 얄팍해요. 그래서 그렇게 시야에 이렇게 지장을 주진 않아요. 바람 불어 좀 추워. 반팔 추워. 아이고, 경치가 엄청 좋네. 야, 우리 이거 사진 한 장 안 찍었다? 자기 안 찍었어? 한 장도. 지쳐가지고. 왜? 난 이 타프 이쁜데? 어떤 타프? 지금 이 타프? 이쁜데 여기 안이 검은색이라. 햇빛 차단 잘 되잖아. 그건 잘 돼. 이 카메라가 아까 넘어졌어요. 아, 이거 봐라. 우와, 살벌하다. 아휴. 이 팥에서 찍혔으니 어떻게 그 돌풍이 불어가지고 안 찍히진 않는데, 포실님들이 이제 구독을 많이 해주면 구독을 많이 해주면 또 뭐 조회를 많이 해주시면 사주신 거야. 이불 갖다 줄까요? 침낭? 벽에? 실버님이 이제 지쳐서 자요. 우후.
지금 바람이 너무 많이 불어가지고요. 예, 이 타프 찢어질 것 같아. 이 타프 걷어야 될 것 같아요. 이거. 타프를 또 걷자. 타프 좀 걷겠습니다. 아이, 됐습니다. 이게 몇 번째 철거야? 이거 그쵸? 이쪽이 역시 충주 쪽이 제일 좋아요. 그쪽이 국토의 중간이고. 오늘 메뉴 얘기해 주세요. 아구찜이야. 아구찜. 얘 내려놓고 아구찜을 올려놓은 게 있어. 얘 좀 내려놓고. 그래? 주세요. 우와. 여기 내려놓고. 또 내가 발로 찰나. 제가 된통 맞아가지고. 예. 으이씨. 좀 전에 저기 충주 보셨죠? 예. 저희가 좀 멀리는 왔는데요. 예. 오늘 저기 바람이 많이 불어가지고 타프를 2개를 쳤다 철거했다 쳤다 철거했다 그냥 다 철거했어요. 예. 이거 바깥에서 하려고 그랬는데 바람이 아까 많이 불어가지고 지금 또 안 부네. 그렇게요? 야속해라. 이거 먼저 먹어도 되겠다. 이거? 좀 이따 먹을게. 여기 이제 면 텐트라 되게 많이 뽀샤시하고 좋죠. 바람이 많이 불어서 그냥 요 안에서 먹고 있어요. 다 옮겼어요, 일로야. 바깥에 있다가. 그래도 이 안이 이렇게 충분해요. 여기 이렇게 침대 지금 양쪽에 놓고요. 예. 내일 아침엔 안 불겠지? 내일 아침에. 내일 아침에 이렇게 시원한 화면을 다시 보여드릴게요. 아구찜에 콩나물이 엄청 들어가네. 아구찜은 콩나물 맛에 먹는 거야. 자, 이제 이거 아구찜 다 될 동안 에피타이저. 예, 에피타이저랍니다. 이렇게 요즘 제철 두릅, 이거 두릅하고 오징어, 오징어. 예. 구독자 10,000명 감사합니다. 오늘 특별날. 그러네. 여기 두릅이고요. 이렇게 말아서 같이 잘 드시네요. 같이. 어때? 두릅? 좀 억세지? 억세 거야. 괜찮아. 이 정도면 충분해. 몸에 좋으니까 먹어. 이렇게 크게 먹어야 돼. 이렇게 해서. 근데 향기롭다. 두릅이 지금이 제일 연할 때야. 향이 좋네. 둘이 잘 어울려. 지금은 또 바람이 안 불어요. 얄밉네. 아까 그 타프 찢을 듯이 불더니.
부족한 양념은 더 하면 돼. 그것도 묻으면 안 돼요? 안 묻었어. 안 묻었지? 오 깜짝이야. 우리 면텐트. 이 아구찜은 거의 밀키트예요. 어제 그죠? 트레이더스 가서 이렇게 샀어요. 불이 더 셌어야 되나? 그러니까. 이거 말고 파워스토브로 했어야 되나? 근데 파워스토브도 이런 그렇게 센거 같지가 않아. 이래. 근데 이거 아주 빨갛지 않다. 그래서 내가 고춧가루 더 넣으려고. 그래 되네. 섞여 있나 보다. 섞여 있어? 그랬나 봐. 엉겨 붙네. 자, 아구찜이 이제 다 돼가지고요. 하나 먹어보겠습니다. 완전히 다 익었어요? 자, 다 익었지. 먹어보겠습니다. 이건 뼈만 있는데? 씨, 아구가 좀 그래. 이런 아구 같은 놈이라고. 자, 여기 이게 살이 좀 있네요. 아, 뜨거워, 씨. 아구가 살이 많지가 않아요. 밥 볶아 먹어야겠다. 왜? 오징어가 더 실하네. 예, 저희가 이제 구독자 10만이래. 예, 구독자 이제 10,000명이 됐는데 고마움을 표할까 해가지고요. 작년 이맘때 제가 그 지방자치단체 국가에서 운영하는 캠핑장 리스트를 엑셀로 쭉 만들어서 이렇게 드린 적이 있어요. 근데 그게 지금 1년이 지났는데도 꾸준히 이렇게 메일이 와요. 필요하시다고. 그래서 그게 도움이 되시나 보다 해서 저희가 그동안 갔던 사설 캠핑장들 있잖아요. 한 100군데, 150군데 정도 그 사이 되는 것 같아요. 저희 그동안 유튜브에 올라간 거. 그걸 더 추가해가지고 거기에 이제 저희 사이트 링크랑 뭐 지역이랑 뭐 그리고 우리가 뭐 해 먹었는지 그런 것도 일목요연하게 이렇게 필터링 할 수 있게 쫙 해 놓으시면 아마 찾기 쉬우실 것 같아 가지고 저희가 뭐 했는지를 뭘 먹었는지 까먹어. 그 영상을 찾아보려면 다 봐야 되고 막 그러더라고요. 제가 저희 거를 보는데도. 그래서 정리를 요번에 한번 해보겠습니다. 그래서 그거를 이제 정리되는 대로 다 이메일로 제 포시님들한테 다 보내드리겠습니다. 저번처럼. 그게 좋겠죠? 예. 1년 됐네. 예, 1년 됐어요. 어우, 추워가지고요. 옷을 좀 두꺼운 거 입었어요. 그리고 뒤에 문도 닫고요. 지금 카메라 화각이 좀 좁아졌죠. 네, 추워졌어요. 요만큼 또 올렸어요. 여기 닫으면 너무 답답하실 것 같아가지고, 네, 요만큼씩 올렸습니다. 부셔요. 자, 이제, 예. 아구찜 망하고요. 두 개. 네. 그냥 볶음밥 먹기로 했어요. 지금 무슨 소리가 나? 바람 소리야? 자, 이제 먹어봅시다. 이게 더 맛있을 것 같아. 역시. 이렇게 해서. 자, 이렇게 한번 먹어보겠습니다.
와, 엄청 커. 안 잘라도 돼요. 아, 역시 탄수화물이 들어가야 돼. 그래서 살이 찐 거야. 이 끝에 꼭 탄수화물 먹어야 이렇게 포만감이 들고 그래요. 잘 먹었고 잘 먹었으니까 이제 누워서 이제 또 여가를 즐겨야죠. 설거지 해야지. 네, 설거지하고. 전동으로 툭 되는 거. 이것도 꽤 귀찮네. 그 말은 한 5번째 하는 것 같은데. 매번 귀찮아. 근데 잘 안 사게 되지. 커피 향이 그냥 확 나네. 모르겠다. 아니, 안 껴, 안 껴. 아이, 진짜. 안 하던 것을. 아이, 그니까, 씨. 일본이 저거 라텍스? 저걸 라텍스라고 그래? 응. 예. 누가 요리하면서 뭐라고 그럴 것 같아서. 응. 위생적이지 않다고 그럴까봐. 저희가 먹어서요? 빵은 치아바타, 네. 치아바타 빵. 그 다음에 불고기. 치아바타, 불고기, 버거. 불고기 샌드. 오, 너무 많다. 너무 많아요? 어. 젓가락. 저 랜턴이 키지도 않았는데도 이쁘지 않아? 네. 응. 나 되게 마음에 들어, 저거. 네. 알고 있어요. 굉장히 마음에 들어 하시는 거 알고 있습니다. 아유. 아, 이쁘다. 완성. 사진 한 장 찍어야 되겠다. 별로? 별로 불편해? 끝. 저는 그냥 크게. 됐다, 크다. 이만해.
수박. 맛있지? 키친타올은 옆에 있어. 뭐 안 마실 수가 없네. 돌아보자. 네. 이렇게 돌아볼게요. 와, 염소도 여기까지 왔어. 어디 있어? 우와. 아까 저기서 쟤들 되게 빠르다. 근데 저 미끄러지지 않나 봐. 그냥 뭐 한두 번 한 솜씩 했어. 와, 저쪽에 쟤 왜 반대 방향으로 가 혼자? 웃기네 쟤. 예, 그리고 무리는 이쪽에 있어요. 쟤 더 멀리 가 자꾸. 애들은 자꾸 저쪽 서진하고. 응. 여기 너무 뺑뺑이야. 일로 들어가야 되겠어. 여기 그늘로 와. 여기 그늘이 있으면 참 좋았네. 일부분은 초월한 것 같기도 하고 나도 그런 게 별로 없었어. 예, 저희는 이제 갈 시간입니다. 저희가 여기 경치를 가려드린 것 같아요. 이렇게, 그죠? 예. 아침에 일어나서 아침에 이렇게 봤는데 너무 평화롭고 진짜 좋았어요. 여긴 진짜 2박 3일 있고 싶었어요. 아침에 막 철수하기 그쵸? 싫었어요. 그런 데가 숱한데? 근데 여긴 특히 뭐 너무 고요하고 조용하고 그래가지고 요즘 몇 팀 없고요. 4팀 정도밖에 없어요. 예. 저희는 다음 주 한 주는 이제 캠핑을 못 나가요. 예. 다음 주에는 양가 부모님 댁에 어버이날 인사드리러 가야 돼가지고, 예. 한 주 쉬겠습니다. 그 다음 주서부터 또 다시, 예. 찾아뵙겠습니다. 네. 예. 가정의 달. 맞아요. 가정의 달. 모두 평안하시고. 네. 이제 코로나 때문에 그동안 다들 이제 부모님한테 마음 놓고 찾아가지 못했잖아요. 예. 올해는 이제 조금 좀 나아졌으니. 나아졌을 것 같아요. 예, 그러면 저희는 다다음 주에 또 찾아뵙겠습니다. 네. 예. 이번 한 주도 2주 동안 포실하세요. 포실하세요. 예. 예, 경치 놔두고 가기가 너무 아깝습니다. 저희는 이제 가야 될 시간. 아, 예쁘다. 갑시다, 이제. 쭉 한번 보세요.